มาจากเวียดนามแล้วก็มาจากเขมรมาส่งที่ไงแฟนซื้ออยู่ที่นู่นตลาดปอเตสเอาปลามาส่งมาให้เราขายทุกวัน30 กว่าปีแล้วโหเยอะมัน20-30 ตันอะไรแบบนี้มากวันบางวันเป็นบางวันวันก็มาเยอะหรือบางวันมาถึง30,000-40,000 โลเยอะแต่มันแพงไงแบบไปหลายๆคนก็ไปแย่งกันซื้อไงเคยซื้ออยู่10 บาทจะขึ้นมา15 บาท 20เนี้ยกำไรมันก็ลดลงไปนะก็นั่งขายอยู่นี่นะตรงต่างจังหวัดทั่วตลาดไทยมั่งบางเลนมั่งมีปลาปลาแดงปลาเนื้ออ่อนนะแล้วก็ปลาหมามีปลาช่อนมีปลาโหลดมีละกล้วยมีแทบทุกปลาเลยเราก็มีส่งมั่งอะพวกปลาเค็มแล้วก็ส่งไปพวกอเมริกาทั่วประเทศไทยนี่แหละเขามาซื้อกันที่นี่หมดปลาข้ามมาจากฝั่งเราที่มามันก็จะเป็นพวกปลาคังปลาแดงปลาขาวปลาแค่พวกขายในตลาดนี้มันก็จะมีคนมารับซื้ออีกทีนึงเหมือนว่าอ่างทองนี่เป็นตลาดศูนย์กลางของตลาดปลาแล้วเขามารับจากนี่ไปมีทั้งกรุงเทพมาไปขายหรือจะเป็นทางอีสานก็มารับที่นี่ขึ้นไปขายทางเหนือก็มาทางนี้ขึ้นไปขายถ้าเกิดเป็นมาจากเขมรเนี่ยส่วนใหญ่เลยเป็นพวกปลาแดงปลาเขาปลาคังแล้วก็ปลาม้าเป็นปลาเนื้ออ่อนอะไรเงี้ยปลาจากอุดรคือนั่นเป็นช่วงหน้าหนาวไงพวกปลาแดงปลาเนื้ออ่อนปลาหลดอะไรเงี้ยแล้วก็เคยมีมาแต่นั่นต้องเป็นหน้าปลาปีนึงมันจะมาครั้งเดียวอย่างนั้นน่ะมันไม่ได้มาบ่อยๆนะเพราะปลาแม่น้ำส่วนใหญ่หน้าน้ำหลากถึงจะมีถ้าเกิดน้ำไม่หลากก็ไม่มีปลาเพราะตอนนี้ส่วนใหญ่ก็จะเป็นแบบว่าคือเขื่อนกั้นแม่น้ำหมดใช่ไหมพอหน้าแรงก็จะแบบแม่น้ำก็จะเหลือน้ำน้อยปลาหลดนะแล้วก็ปลาซิวตัดท้องปลาซิวตัดหัวปลาแดงปลาม้านี่ปลาคังปลาเนื้ออ่อนปลาทั้งหมดนี่มาจากเขมรนะจุดเริ่มจริงๆแล้วปลาน้ำโขงเนี่ยเขาจะลงไปฝั่งเขมรจะเป็นส่วนใหญ่ไม่ว่าปลาคังปลาม้าปลาละกล้วยปลาแดงปลาเค้าปลากดเขามีทุกอย่างที่ออกมาเพราะว่าฝั่งบ้านเราไม่มีทะเลสาบที่จะกักกันน้ำปลาก็จะไหลลงไปอยู่ในเมืองเขมรซึ่งส่วนจุดนี้ที่พี่เอาปลามาขายเนี่ยถ้าเป็นช่วงหน้าปลาเนี่ยพี่จะซื้อปลาจากอรัญญประเทศขึ้นมาขายที่ตลาดไทยส่วนมากแล้วพวกห้องเย็นรักไทยห้องเย็นคาริกห้องเย็นแถวแถวสมุทรปราการเขาจะรับซื้อส่งสิงคโปร์มาเลเกาหลีปลาคังใหญ่เนี่ยจะมีอีกที่นึงก็คือช่วงของพม่าของจะเข้าทางแม่สอดThank you.
ก็ไปเอาหางเอาดาบไปដាក់មុខរបរនេសាទនេះជាលក្ខណៈឧស្សាហ៍ទេមិនចាប់ចាប់ថៃនឹងទីចាប់ពីកាឡា4ហ៊ុនដែរបាទបានបានពីជប៉ុនពីកែងធំធំទេអាតូចនោះគាត់បានទេពេលយើងយកទៅលើកមកយើងដាក់ហ្នឹងគេដាក់លោកព្រីមទេប៉ុន្តែលោកតាញ់ហ្នឹងគេខាងមន្ត្រីជលផលហ្នឹងគេឲ្យដាក់បើយើងដាក់លោកព្រីមនឹងពេញនីតិ4ហ៊ុនហ្នឹងគេឲ្យដាក់ជាលក្ខណៈឧស្សាហ៍ដល់ពេលយើងលើកនេះយើងយកមកវាមានទុកគេមកពីខាងកំពង់ឆ្នាំងហ្នឹងគេមកទិញយើងដល់នេះយើងលើកពីកន្លែងយើងហ្នឹងមកយើងយកមកលក់នៅនេះទៅបាទទលេសាបមានសារៈសំខាន់សម្រាប់ប្រជានេសាទនៅក្នុងឃុំផាសរាយខ្លាំងណាស់ព្រួយប្រជាជនរស់នៅគឺពឹងផ្អែកទៅលើជានរបរនេសាទហើយនឹងទលេជានរបរនេសាទហើយនឹងទលេសាបតែម្ដងព្រួយរាល់ថ្ងៃអ្នកទលេរស់នៅគឺពឹងផ្អែកលើនេសាទទាំងស្រុងបងអត់មានត្រែអត់មានអីធ្វើមើលមុខរបរគឺមានតែមួយគឺមានតែនេសាទគឺសង្ឃឹមទៅលើទលេនិយាយរួមទៅខ្ញុំនេសាទតាំងពីតូចតាំងពីបាខ្ញុំមករហូតអត់ខ្ញុំធំប៉ុណ្ណឹងខ្ញុំនៅរករបរនេសាទដដែលខ្ញុំឈ្មោះអ៊ីវខៃមកតាំងពីតូចមកតាំងពីកំណើតមកតូចបាទយើងជួយរកពុកម្ដាយដុកនឹងគេទិញយកទៅលក់នៅតាមគឺថាតាមផ្សារនានាតាមផែណាដូចនៅកំពង់ឆ្នាំងណាគេយកទៅលក់ដល់ហ្នឹងព្រោះត្រីយកបាននៅតិចតិចដែរអត់មានលទ្ធភាពយកទៅលក់ដល់កន្លែងឆ្ងាយឆ្ងាយយកខ្ចីលុយគេដែរបាទចូលយកហូបតែស្អាតទូនចែកត្រីស្អាតហ្នឹងទុកបានយូរដល់មកយើងយកចាក់អាអ្នកកូនច្រើនដល់ពេលកូនច្រើនហ្នឹងទៅទិញយកទៅអាខ្មែរបាញ់ទៅបុកលរបស់ហាលយើងទុកបានយូរហើយវាខោហើយកាលណាដូចត្រីយើងស្រស់យើងទុកតាមរហិតអត់ណាយអុយសាច់ទេណាអញ្ចឹងហើយយើងធ្វើប្រឡាក់វាងៀតអញ្ចឹងដូចវាងៀតប្រឡាក់ហ្នឹងអញ្ចឹងណាបានតែ2ថ្ងៃអីហ្នឹងវាខាហើយទុកយូរខាអញ្ចឹងទៅចូលចិត្តធ្វើប្រហុក
không tới ban du hay chỉ mua thẻ cho ai cho nó hay phở ở dưỡng từ du đá tay phơi tay ở là môn hâu cái là hâu tiền đang cho chặt thưa thẻ cho ai nó á à nó ăn du tụ ban du hai và mua giờ cho được tổng mua ngày hai nó tụ ban du ở dương này tụt lơ lơ tao chăng á này tụt lơ lơ đã thưa tre nè nè tre đã đo kẹp thi à đo kẹp thi á rồi năng ấy tre ở dương năng hay đo khai cái phong chạm cứ tới phư thì ca lơ nó vô tre cho ao thi dương này nị sạt tới lấy sạt năng tới ao tận này nị sạt vô tới tầng ngọn làm chừng lâu thì chúng ta thì chừng lâu tre như vậy tới chúng ta thì chừng lâu tới chúng ta thì chừng lâu tre cho ai chẳng tới là còn chờ chờ nó bay hay tới đo tụt lơ dương năng á bay phi đau mấy chết bay phi ấy bay nó bay bốc ở bàn lo rồi mà tất cả nó bay phi phê bay phê đấy nè rồi đo tới dương nè cho cái bụng dương nít ăn tới đây hộ ban hôn ai nhở hộ ban hôn ai chứ thì ở tôi hôn tê rồi tôi lư lư tê cái hộ bò đợi đo nó mà tập bong xuống mua cái nó thì mà tinh là cái dương này tay nè rồi cái nó tay tam buồn rồi cứ đập vô thôi chạy tầm sàn cúp sàn cúp sàn cúp gì luôn mà chân cà phong chu bên tầm một cái mai tòa lịch tầm như thế này tầm tàu hai tập sàn cúp sàn mà chỉ chân chạy chân hậu cái mai gì mình giờ mình chỉ kỳ mình chân tay không một chân nữa tầm tàu như thế gạt khôi sọc kia đây chăm một chân là khôi sọc kia còn ai chỉ chân này chỉ kỳ mình chân nữa đang mai mà chứ. Qua đây nằm ở đâu? Chạy nằm ở đâu chứ? Nhiệt lắm.
นอกอันการหาป่าอยู่ในบ้านหางสลัมเฮานี่อยู่ว่างอันนี้มันว่างของบ้านหางสลัมขอบเขตหางสลัมหาป่านี่นับแต่ตะเพียงเดือนที่12ลาวน้ําเขื่อนทะฟังลงมาเพิ่นก็ได้หาใส่จันเพิ่นเอาจันใส่น้ําปลาไข่นี่เพิ่นเอาหลอบใส่วิธีการหาแล้วก็เอาเบ็ดใส่เอาหมักเรือมาเสียบเป็นเนื้อแล้วปลานี่ก็กินมักเรือแล้วก็บางเทื่อก็กินหลังจากตกหอดวิทเดือน12แล้วมาหอดเดือนเจียงเดือนนี้เขาเจ้าใส่หม้องบัดนี้ใส่หม้องมันสิเป็นประเภทหม้องใหญ่หม้องปลาเอิ้นนี่ก็อยู่ว่างตัวนี้นี่เพิ่นเอิ้นว่างๆๆข้างเหนือนี่ตาซ้ายนี่เพิ่นใส่ไปเบิดหม้องนอกจากนั้นแล้วก็มันก็มีปลาน้อยขึ้นมาเนาะปลาซอยหัวแหลมจังซั่นมื้อนี้เขาเจ้าก็ใส่เผือกเฉพาะว่าป่าขึ้นดีมันจะขึ้นทางนี้นี่ทางเลี้ยวนี่ประพอประแก่ขึ้นดีมันสิขึ้นไปเนี่ยน่ะฮู้สะโฮ่งแล้วก็ขึ้นไปฮู้ดอนไว้ในภาคส่วนนึงมันมีฮู้น้ําขึ้นไปนี่ครั้งนี้อีกมันสิขึ้นฮู้สะดําแล้วก็มันสิขึ้นฮู้โสมค่อนประเภทยามเดือน7เดือน7เหมือนเดียวก็ยามใส่หม่องเอาป่าอันนั้นป่าสวยหน้าเฮายังบ่ทันหน้าเฮานี่อันตบาขึ้นคอกันป่าบ่ขึ้นมันแหน่เจ้าหาสังเฮ็ดดีก็ดีไปถาป่าที่กันบ่ขึ้นมาเฮาก็บ่ได้บ่ยอมลงมาเฮาแม่เฮ็ดได้สิได้เอาได้เฮ็ดแบบปล่อยมาดอนมาวิดน้ํามันก็ไปบ่ฮอดลงหานอยู่หั่นแล้วโตขึ้นก็ขึ้นไปขึ้นกับลงอีเท่ากันคืออีเท่ากันมันไปย้อนมาในวางสิหาขึ้นก็เซาดอกเนี่ยเขาขึ้นนี่ก็เศร้าแล้วป่าจักไปไสมาไสแล้วไปเรื่อยไปป่าแก่นะสนิทป่าแก่ใหญ่เฮ็ดดีนี่เริ่มแต่เดือน4มาเดือน5เดือน6เดือน6นี่เคียมแล้วนี่เท่าไหร่นําไปผู้ใดก็ดีตําเท่าไหร่นําป่าย้อนนี่เท่าไหร่เด้เขาดงเฮ็ดกันเด้อจนป่ามาพุ่นน่ะจึงเศร้าเฮ็ดดีนะจนป่าขึ้นเขาเห็นปลามันขึ้นประจูเหวมันก็ลองมาหนาไม่เห็นตันผู้ป่าไรปลาขึ้นประตูเหวก็ลองลงขึ้นขึ้นไปแน่ลงแน่หนาอะไรได้แต่ว่าดีนี่ปลาหันกองเพียงแนวคนกองหนึ่งหายเนาะเอาปลาขายสิเฮ็ดน้ำปลาขายแท้บอกนี่ไรซื้อน้ำมันอยู่โลนึง30,000ไปให้เต่าแก่หัน35,000ก็เป็นช่วงนี้ก็ไรแน่บาง2-3 วันหั่นล่ะ2 วันน่ะอยู่ประมาณ100ปาโลนี่แหละเต่าแก่มาตะบากเซ่เพิ่นมาหับซื้ออยู่บนข้ามเฮาก็ไปส่งเป็นเพียงหางโอ้น้องไปส่งเพิ่นอยู่บนเจ้าน้องฮู้บ่ว่าเขาเจ้าเอาเข้าไปพักเสร็จแล้วเขาเจ้าไปชี้อยู่บนขามแล้วเขาจะเอาไปค่ายชี้อะไรแดงน้องฮู้บอกเขาเจ้าเคยบอกให้น้องฟังตามที่เคยบอกนี่เป็นประเภทปลานางปลาเครื่องยังมีส่วนเขาจะส่งเขาไทยเห็นเถาแก่ไทยมาเอาที่ปากเสร็จที่น้องเคยไปเห็นเคยมือเหือดก็มีส่วนหนึ่งฝากไปอัดตะปือแน่ไปเลี้ยงแน่กันเถาแก่เป็นแน่น้องเฮ็ดนี่จักปีอ่ะ4-5 ปีนี่แหละประมาณนี่แหละตะกี้กันพอเฮ็ดมันพอเศร้าก็ได้แท้ตะกี้มันพอเฮ็ด
wouldn't bring. แล้วบัดนั้นช่องนี้นี่แหละนี่จ้าค่ะท้องอื่นนอกข้างกับปัญญาตาโหลอ๋อไม่ได้ขวานในสิบคล้ายๆต่อเรือนี่ก็เป็นเขาคล้ายทักช่องเอาขายอยู่นี่ก่อนขายอยู่นี่ก่อนเพราะว่าทุนหลวงนี่เลขทิศขั้นปลาหมวนนี่พูดแล้วช่องปากช่องเราง่ะไปดิขั้นเมื่อเบี้ยก็เป็นปลาตัวใหญ่ปลาตัวใหญ่ปลาตัวใหญ่ไปทางเมืองนั้นได้ฝากนั้นได้เมื่อไทยว่ามันก็เครื่องปลาหน้าปลาเนี่ยโอ้ขั้นไปขามแสดงเราไข่แห้งแล้วกัน
ปลาเลยวู้ซื้อมาปลาเลยหมายแซ่บบ่ว่าอยู่ไผบ่ซื้อเนี่ยหามาได้แต่เล็กหมดแล้วอาชีพทำนาก็หาปลาอย่างเดียวตอนนี้บ่มีแล้วอยู่บ้านนี่ก็มืดแล้วอ้วนตะกี้ก็หลายเจ้าอยู่ใช้แต่ใช้แต่เลาะครับตุ้มได้ทุกปลาปลานางปลาโคตรปลาพี่ตู้ยามมันได้ยามบ่ได้ก็บ่ได้ปลาซักหิมันมื้อมันได้มันก็ได้อยู่ได้มันก็บ่ได้หลายคือติช่วงนั้นมันก็ได้มื้อละ20โล20โล10โล20โลอัน30โลไปเนี่ยนะแล้วแต่มื้อมันนะหลังมื้อมันปลามันที่มันขึ้นมาไปตู้มันขึ้นมาเทียบกับมื้อละ7ตู้8ตู้มันก็ได้น้ําปลาใหญ่มันถือปลาคือจั่นเนี่ยตัวนึงปีนี้ได้ปลาครึ่งคือ15กิโลตัวมันก็ขึ้นมาวางไข่แล้วมันก็ลงแล้วยามมันลงเลยลงเลยปลาใหญ่ลงหมดเลยขึ้นมาวางไข่แล้วมันก็ลงบ่มีแม่น้ำไหนเนาะที่น้ำไหลขึ้นน้ำสงครามมันที่ไหลขึ้นเหนือในเวลาน้ำโขงนี่เลยไหลขึ้นจนเนี่ยงเพียกจนเพียกขาดมันเลยอ๋อน้ำโขงไหลขึ้นเออไหลขึ้นเนี่ยเพราะว่าทางพุ่มมันต่ำเนี่ยมันก็ขึ้นคู่ปีอยู่แต่ปีนี้แห้งบ่อน้ำขุ่นบ่อเหาะปีนี้ไหลขึ้นอยู่แห้งบ่อเกิดน้ำเลยบ่มีปลาน้ำมันน้อยปลาน้ำขุ่นมันไหลอยู่ตลอดปีน้ำปลามันก็แซ่บนะปลาน้ำขุ่นขายดีเกือบสู่ป่าได้จะมาหอดกินปลาแขกปลาข้างปลาเนื้ออ่อนทอดปลาข้างลวกปลาข้างผัดขาเนี่ยที่เขาจะมากินปลาข้างลวกกับปลาโยทอดก็มีปลาตรงกายอ่ะปลาเนื้อปลากายเรามาทำเหมือนหมูโยอ่ะทำเหมือนหมูโยมาห่อมานึ่งเหมือนหมูโยเลยแต่เป็นเนื้อปลากายเครื่องผสมเราก็จะมีพวกเห็ดหอมใส่เราจะไม่ผสมอะไรมาทัวร์สารทีกับมาจากพวกไอ้เลขาราชวังก็มีรัฐมนตรีต่างๆมาเกือบทุกรัฐมนตรีที่มาท่านสมัครก็มาเผ่าก็มาเมื่อรัฐมนตรีกระทรวงสาธารณสุขท่านอะไรนะนามสกุลณสงขลาเนี่ยก็มาเก็บปลามันมาจากน้ำสงครามของที่บ้านคนก่อค่ะบ้านคนก่อแล้วได้ปลาพวกส่วนมากคือได้ปลาโคตรปลาเจ้าไซเบสปลาต๊อกเบสอย่างนี้แต่มีส่วนปลาเนื้ออ่อนคือปลานางปลาเนื้ออ่อนที่ขายดีที่แรกก็มาห้องก็ได้ป่ามาห้องหาแล้วก็มาคนแล้วก็ลงหายวักแต่หายแต่ทำแต่เกลือมาก็เกิดในราวของเดือนเขาก็ออกครึ่งป่ามาแต่นับสงครามเจ
ปีนึงก็ได้อยู่ทางเทือกปีมันได้ก็ได้อยู่ในเราในเท้าหายสามสิบหายเนี่ยมันหายหนึ่งมันสิบหาหมื่นเนาะได้ผมเนาะไรเอาหัวเอาไปขายตั้งกี้มันช่วงมุกอาหารมันพวกปลาขาวมันหลายอย่างในป่ามันไม่ว่าปลาอย่างเดียวมันคือปลาเรียงมันปลาจากปลาที่นี่ได้ต่อที่นี่ได้มันปนกันมาเลยบ้านนี้ได้ชื่อให้เปิดฟังไหมครับอ๋อมันได้ชื่อปลาถอยปลาคมปลาอีไทคุยลำปลาแขบคลองปลาไม่ยังมันหลายปลาปลาขี้เหี้ยปลายังแล้วมันหลายปลากดปลานางปลาขี้ไก่ปลาเทื่อมปลาดุกปลาคอมันก็มดนั่นแหละเห็ดมดนั่นแหละน้ำปลาคอมันตัวใหญ่เขาก็เลือกมาไว้เป็นตัวใหญ năm nào mình cũng kéo gió vậy nè, nó kiếm cái linh sống mà được. Tới mùa khô cái đầu mình đi chài, hết mùa chài đầu mình quay đi làm mướn. Đó thì tới từng tháng sau, tháng qua tháng mười bắt đầu mình bắt cá lăng, cá lăng cá chốt. Còn cái mùa này thì cá linh. Thì học về mắm từ người mẹ là bà Hai Chiến.
Nếu mà kể tới đời đại chiến là mà có lại tôi đó, thì đến được tôi là đời thứ tư rồi. Thì hiện giờ là chúng tôi là đang mà theo cái nghề và phát triển. Thì ngày xưa đó là cái theo ông bà làm á, thì theo cái làm thủ công. Nhưng mà hiện giờ đó thì các cái sản phẩm tôi đưa vô là sử dụng bằng có thể là đưa máy móc thiết bị có công nghệ để cả là đầu tư chất xám vô. Thì tôi làm ra là cái hiện cơ sở chúng tôi đó thì hiện tại là một năm khoảng 128 sản phẩm các loại và bán thị trường nguồn nước, trong đó là 65% là bán xuất khẩu cho các mục tiêu ở các nước ở Mỹ có, ở Úc, Đài Loan, châu Âu. Thì còn lại là cái sản phẩm của tôi phục vụ du khách đến địa phương châu Úc hoặc là các cái trung tâm phân phối lớn như là thành phố Hồ Chí Minh hay là Đông Nam Bộ hoặc là đồng bằng sông Cửu Long. Cũng như đầu vào thì cũng như mấy anh chị đều biết đó là do cái sự thay đổi của cái nguồn sông Mekong, nó cái lưu lượng cái dòng nước chảy nó thay đổi, rồi do cái đầu nguồn nó làm cái đập thủy điện, rồi do cái sự tàn phá của con người không bảo vệ cái nguồn lợi thủy sản thì có nhiều cái giống cá của đồng bằng sông Cửu Long mình đó, là của sông Mekong nói chung là nó đang dần dần bị mai một. Thì tất nhiên rằng bên cạnh đó thì tôi phải tìm những nguồn nguyên liệu thay thế, ví dụ như cá lóc. Thì cá lóc tự nhiên nó cũng có, nhưng mà bây giờ nó cũng có những cái loại giống như cá lóc nuôi. Khoảng chừng 2 hoặc 3 giờ sáng. Dạ. Em thấy là người dân mình là đánh bắt từ nguồn nào? Đâu? Như là ở trong đồng rồi đó, nên em nghe như ở trong quê á. Dạ. Đánh bắt lưới. Không để cho tự do. Rồi là cá lóc, là cá cạp cũng có, rồi có tùm lum nha. Dù có ghe thì cũng có. Mua lại rồi mình bán đi đâu? Ví dụ là như là mấy xe nhỏ nhỏ nó chở đây mà. Người đội hàng lẻ lẻ, nó mua về mấy cái chợ nhỏ. Người ta bán lợi cho những người dân mình ăn này kia gì đó. Cái chỉnh gì đó. Thank you.
loại một còn này là mắm Thái châu lấp, đặc sản của châu lấp, mắm lấp. Mà khế này là Cà Mau, mà khế này Cà Mau, dưa mắm này là mắm cũng châu lấp luôn. Còn này thì là mắm tôm trà Gò Công nè, đặc sản của Gò Công. Thế hả, đủ thứ hết trơn, nhiều loại lắm rồi. Mấy cái này là nhiều kiểu, đồ chua rồi đó. Kim chi, kiểu. Này là để dùng tớt, dùng món, bánh tét, bánh chưng. กินปลามันจะแบบมันไม่ค่อยเบื่อเหมือนยังกับกินอย่างอื่นเนี่ยปลานักสุขามันอร่อยกว่าปลาอันอื่นไหมมากกินค่ะมากกินเอาปลาตะเพียนกระทอดแซ่บค่ะปลาแซ่บกระแซ่บทุกอย่างมากกินเมื่อทุกอย่างเลยเป็นทุกมื้อนำค่ะกับมากกินปลาพอนกันก้อยก็แจมก็ทูเดียวvới cá chê đồng cá lóc ruộng rồi á là bán đắt nhất. Tôi thích hả? Nói chung là tôi chỉ thích ăn rau cải thôi. Không thích ăn cá ăn thịt đâu, thích rau cải thôi. Nấu canh với đặc biệt là cháy nặng. Đặc sản cái đồng cũng nhiều khi mình kho này kia nọ vậy đó, nấu canh đồ. Còn này cũng như gỏi cuốn, làm gỏi cuốn đồ cũng ăn được. Thích cái đồng nhiều hơn đó. Nhà anh không có lo bị tu của anh kho còn thức ăn, ăn còn thức ăn như thế nữa. Thì bây giờ mình chỉ có nấu canh chua rồi. Nướng, nướng cũng ngon lắm. Nướng mà ăn với chậu đâu rồi đó. Mè nào thôi, bỏ bát.